억새 문희봉 달 모여 사는 것이 어디 억새들 뿐인가 산등성이에서 강가에서 어깨 비비며 오순도순 사는 것이 어째 억새들 뿐이냐 늑대 울부짖음 들리는 밤이면 잠시 쓰러졌다 다시 일어나 빗이 씻는 억새들의 하모니 멀리 있으면 멋져 보이고 가까이 있으면 보잘것 없어 보이는 목마른 세월 안고 살다가도 이슬비 찾아와 다독여주고 불벌레 찾아와 음악게 열어주면 기분 좋아라 멀리서 반가운 손님 오는 날이면 의상 갇혀입고 기다리는 예의 가까울수록 커보이는 사람 멀어질수록 커보이는 사람 구별할 줄 아는 당신 지금도 내 살던 풍성이 넘어 서로 어깨 비비며 누군가를 마음으로 사랑하고 하얀 국수가락에 고운 마음 둘둘 말아먹으며 그리운 사람 만나는 날까지 외로운 가슴에 활옷불 지켜가면서 웃으며 살것다 그럼해주세요 ~~~~~~~~~~~~~ ~~~~~~~~~~~~~~~~~~~~~~ 다음 영상에서 만나요.